송도 국제도시와 백옷 신도시의 새로운 길이 열립니다. 가칭 백옷대교는 경기도 시흥시 백옷 신도시부터 인천광역시 연수구 송도 국제도시까지 총 1.89km의 길이로 연결되는 BTO 방식의 민간 제한 사업입니다. 총 사업비 1,904억 원을 투입해서 2020년부터 2024년까지 48개월 동안 진행될 것입니다. 신도시 성공의 핵심은 교통입니다. 2024년 백옷 신도시와 송도 국제도시를 연결하는 가칭 백옷대교가 개통된다면 도로는 원활해지고 대중교통 노선도 대폭 개선돼 다양하게 이용할 수 있습니다. 현재 백옷 서울대에서 송도 테크노파크역까지 자동차로 이동할 경우 거리는 12.8km에서 6.6km로 줄어들고 시간은 20분에서 10분으로 단축될 것입니다. 버스나 지하철을 이용하면 거리는 17.2km에서 10.6km가 더 줄어들고 시간은 약 33분 더 단축되어 시간과 비용 모두 절약할 수 있습니다. 또한 시흥 시민은 순환버스를 타고 대교를 넘어 송도 국제도시의 GTX B노선을 이용하여 서울역까지 30분대에 갈 수 있습니다. 인천 시민은 순환버스를 타고 대교를 지나 시흥시에 있는 지하철 4호선 오이도역을 이용할 수 있으며 그 밖에 가칭 백옷대교의 인도나 자전거 도로로 출퇴근, 통학, 레저가 가능해집니다. 인천 송도의 다양한 인프라와 상업시설, 시흥의 자연경관 위주의 해양 문화관광 콘텐츠, 이 두 지역이 시너지 효과를 낼 수 있도록 통합 관광 코스를 개발하고 지역 경제를 활성화시킬 것입니다. 그리고 시민들의 문화와 소통의 장소가 될 것입니다. 인천 송도의 연세대, 인천대, 인하대, 뉴욕대, 바이오 클러스터와 시흥 백옷 신도시의 서울대 시흥 캠퍼스, 서울대병원의 첨단 복합 의료센터가 연계되어 산학협력에서도 커다란 시너지 효과를 기대할 수 있습니다. 또한 주거와 상업 기능에 있는 인천시와 생산 기능에 있는 시흥시의 상호 보완이 가능해집니다. 다리가 생기면은 화물차가 많이 다녀서 좀 위험하지 않을까요? 가칭 백옷대교에 2.5톤 초과 화물차와 이륜차의 전면 통행을 제한하며 안전한 통학로 확보를 위해 보행 육교를 설치하겠습니다. 주거 지역에 영향을 주는 소음이나 분진에 대한 대책을 세우고 습지 보호 지역의 경우는 전문가와 환경단체, 인허가 기관에서 생태 환경 조사를 한 후 적절한 대책을 마련하겠습니다. 습지 보호를 위해 전구간 교량화 및 교각 개수를 최소화하며 낮은 가로등 조명을 설치하는 등 친환경 대교가 될 것입니다. 직장이 시흥인데 출퇴근 시간이 너무 오래 걸렸거든요. 그래서 다리가 생기면은 참 좋을 것 같습니다. 송도에 일이 있어서 한 일주일에 한 번 정도 가게 되는데 대교가 개통된다면 한 일주일에 두세 번 정도 좀 용이하게 갈 수 있어서 좋을 것 같아요. 2024년 꿈의 길이 열립니다. 인천 송도와 시흥 백옷을 잇는 새로운 랜드마크. 동부가 허브의 핵심 인프라. 가칭 백옷대교 건설 사업.